Allez. Eh. C'est un bon nom, manière. Là-bas, mon sapier. Ừ, 放下个桶了，放下我后面个圆桶了。 後面那條繩解了，跟住走了，海狗在那邊，開個頭出來，等你走他回來。OK， 幫我揸住，要埋我了。 好，就去休息吧。哎，还拐到哪里啊？
你第一日咩？第一日捉蠔咩？蠔擺喺外邊咪得咯。擺喺外邊陰涼嘅，去潮呢啲唔係第一年捉啦嚇。揾塊布遮一遮佢，或者揾啲濕啲水或者咩。行身嗰部，哦系，差唔多呢啲啦，行身嘅。